వెల్కమ్ టు నారీస్ కిచెన్. ఈరోజు మనము మురుమురాలతో ఇడ్లీ దోశ ఎలాగ చేయాలో చూద్దాము. ఇది ప్రిపేర్ చేసుకోవటం చాలా ఈజీ, తప్పకుండా ట్రై చేయండి మీరు. ఈ దోశ ఇడ్లీ ప్రిపేర్ చేసుకోవటం కోసమని నేను మురుమురాలు 4 కప్పులు తీసుకున్నాను. దీన్నే మనం బొరుగులు అని కూడా అంటాము. ఈ 4 కప్పులు తీసుకున్న తర్వాత ఇందులో ఏం చేద్దామంటే ఇది మునిగేట్లుగా నీళ్లు పోసేసుకోవాలి. చేత్తో ఈ విధంగా ప్రెస్ చేస్తే బొరుగులంతా లోపలికి వెళ్ళిపోతాయి. దీన్ని ఒక 5 నిమిషాలు పక్కన ఉంచేసేయాలి. ఆ తర్వాత ఉప్మా రవ్వ 1 కప్పు, సేమ్ కప్పు మురుమురాలు దేంతో అయితే తీసుకున్నానో దాంతోనే 1 కప్పు ఉప్మా రవ్వ తీసుకున్నాను. ఇందులో కూడా మనము వాటర్ పోసేసుకునేసి దీన్ని కూడా ఒక 5 నిమిషాలు పక్కన ఉంచేసుకోవాలి. ఉంచిన తర్వాత మురుములాలని మనం చూసామంటే ఈ విధంగా నానిపోయి ఉంటాయి. ఈ బొరుగులను ఏం చేద్దామంటే మనము అందులో ఉన్నటువంటి వాటరు పిండకుండానే మనము మిక్సీ జారులో దీన్ని వేసేసుకొని మెత్తని పేస్ట్ లాగా చేసుకోవాలి. తప్పకుండా మీరు బొరుగులని పిండకుండానే ఇందులో వేయండి. వేసిన తర్వాత మనము ఈ విధంగా మెత్తని పేస్ట్గా చేసేసుకుంటాము. ఈ విధంగా స్మూత్ బ్యాటర్ రావాలి. ఇప్పుడు ఇది టైట్గా ఉంది కదా ఇది. ఇప్పుడు ఇందులోనే మనం ఏం చేద్దామంటే నానబెట్టుకున్న రవ్వ ఉంది కదా, ఈ రవ్వను కూడా మనము ఇందులో నుంచి వాటర్ స్క్వీజ్ చేయకుండానే మనము ఈ మిక్సీ గ్రైండర్లో మనము ఈ రవ్వను కూడా మొత్తం వేసేసుకుంటాము. వేసేసుకున్న తర్వాత దీన్ని కూడా ఏం చేద్దామంటే మరొక మారు గ్రైండ్ చేసుకోవాలి. గ్రైండ్ చేసుకున్న తర్వాత మన బ్యాటరు ఈ విధమైన కన్సిస్టెన్సీతో ఉంటుంది. ఇంకా వాటర్ ఎక్స్ట్రా ఏమీ యాడ్ చేయొద్దండి మీరు. ఈ కన్సిస్టెన్సీ ఉంటే సరిపోతుంది. ఇడ్లీ కూడా వేసుకోవాలి కాబట్టి కన్సిస్టెన్సీ చూసుకొని గ్రైండ్ చేసుకోండి. అదేవిధంగా మనం ఈ బ్యాటర్ని 2గా డివైడ్ చేసుకుంటాము. హాఫ్ బ్యాటర్ దోశ వేయటం కోసం నేను పక్కన ఉంచేసాను. ఆల్రెడీ మురుమురాలలో ఉప్పు ఉంటుంది కాబట్టి నేను కొంచెం ఉప్పే వేస్తున్నాను ఇందులో. మీరు కూడా చూసుకొని వేసుకోండి. ఆ తర్వాత బేకింగ్ సోడా కూడా కొంచెం వేసేసుకొని ఈ మొత్తం మిశ్రమాన్ని మనం ఏం చేయాలంటే బాగా కలిపేసుకోవాలి. కలిపిన తర్వాత మనము గ్రీస్ చేసుకున్నటువంటి ఇడ్లీ మోల్డ్స్ తీసుకునేసి ఈ ఇడ్లీ మోల్డ్స్లో మొత్తము ఈ బ్యాటర్ని మనము వేసేసుకోవాలి. ఈ విధంగా వేసుకున్న తర్వాత నేనేం చేశానంటే ఇడ్లీ కుక్కర్ని నీళ్లు పోసి ఒక 5 నిమిషాలు ఉడకబెట్టుకున్నాను. అందులో ఈ ఇడ్లీ ప్లేట్ పెట్టేసి ఒక 15 నిమిషాలు దీన్ని ఉడకనించాలి. ఉడికిన తర్వాత మన ఇడ్లీ ఇంత పర్ఫెక్ట్గా వస్తుంది. ఆల్రెడీ మురుమురాలు కలర్ తక్కువ ఉంటాయి కాబట్టి మన ఇడ్లీలు కూడా కలర్ తక్కువగానే వస్తుంది. అలాగని సాఫ్ట్గా రాదు అంటే చాలా ఎక్సలెంట్గా వస్తుంది. ఖచ్చితంగా ట్రై చేయండి మీరు. దీన్ని కారం చట్నీతో కానీ పీనట్ చట్నీతో కానీ సర్వ్ చేసుకుంటే పర్ఫెక్ట్ బ్రేక్ఫాస్ట్. అలాగే మనము హాఫ్ బ్యాటర్ మిగలపెట్టుకున్నాం కదా, ఆ బ్యాటర్ని కూడా ఇప్పుడు వేరొక బౌల్లో వేసేసుకునేసి ఇందులో కూడా నేను సాల్ట్ తక్కువగానే వేస్తున్నాను. వేసిన తర్వాత దీన్ని కూడా మనం బాగా కలిపేసుకునేసి తవ్వాని ఆయిల్తో గ్రీస్ చేసేసుకునేసి దీంట్లో కూడా దోశ వేసేసుకోవటమే. ఇది చాలా ఈజీ. మీరు 5-10 మినిట్స్లోనే మీ బ్రేక్ఫాస్ట్ రెడీ అయిపోతుంది. మార్నింగ్ మీకు లేట్ మీ బ్రేక్ఫాస్ట్ ఏం చేయాలా అంటే మురుమురాలు కనుక మీ దగ్గర ఉంటే ఇది తప్పకుండా ట్రై చేయండి. వెరీ ఈజీ క్విక్ రెసిపీ ఇది. ఈ దోశలు వేసేటప్పుడు పల్చగా వేయద్దండి, కొంచెము లావుగానే వేసుకోండి. దీన్ని పీనట్ చట్నీతో కానీ అలాగే కారం చట్నీతో కానీ తింటే చాలా బాగుంటుంది. ఒకవేళ మీ దగ్గర కనుక నాన్ స్టిక్ ప్యాన్ లేకపోతే తవ్వ లేకపోతే అందులో కొంచెం వరిపిండి కలుపుకొని ఈ దోశ వేసుకుంటే పర్ఫెక్ట్గా వస్తుంది. నా వీడియో కనుక నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ కూడా చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.